안녕하세요. 트라우마TV 정재기입니다. 어린이 교정 치료에 대해서 궁금해 하시는 분들이 좀 계신 것 같아서 오늘 또 새로운 케이스로 인사드립니다. 만 8세 정도 된 어린이고요. 아래턱 있는 쪽이 상당히 뒤로 후퇴돼 있어서 약간 무턱인 것 같은 그런 인상을 보여주고 있습니다. 그래서 성인이 돼서 이런 것들을 교정을 하려면 상당히 좀 양악수술이라던가 아니면 좀 복잡한 그런 치료 과정을 겪어야 되는 경우가 있는데, 어린이 때 치료를 하면 조금 더 턱뼈의 성장 같은 걸 촉진을 하면서 바람직한 교합을 만들어 주는데 도움이 된다고 할 수 있겠습니다. 치아 사진 보면요, 일단 영구치들이 나오고 있죠. 이제 전니가 빠지고 영구치들이 나오고 있고, 앞니 사이에는 틈새가 보이네요. 그리고 아래 앞니들은 조금 삐뚤빼뚤한 것이 보입니다. 두 번째 앞니 같은 경우에는 굉장히 뒤에서 지금 나오고 있죠. 그래서 시간이 지남에 따라 이런 것들이 앞으로 조금 더 전방으로 이동을 해야겠지만, 지금 공간이 부족한 관계로 제대로 나올 수 있을지는 의문스러운 그런 상태입니다. 그리고 위 앞니 같은 경우에 사이 공간이 벌어져 있는 것처럼 보이지만 실제로는 공간이 부족한 상태입니다. 왜냐하면 여기에 전니가 하나 더 있던 자리거든요. 그래서 여기서 이제 새롭게 영구치아가 하나가 더 나와야 되는데, 이 현재 있는 공간만으로는 영구치가 나오기 상당히 부족해 보이는 그런 공간입니다. 세팔로라고 하는 측면 사진이고요. 보시면은 아까 전에 무턱처럼 보였는데 실제로는 위턱도 지금 굉장히 공간이 부족한 걸로 보입니다. 그래서 조금 더 전방으로 이동을 해서 어금니들이 나올 때 충분히 공간이 확보가 돼야지만 치아들이 고르게 나올 수 있을 것 같습니다. 성장 상태가 어떤지 손도 사진을 찍어야 되고요. 다행히 아직 적절한 나이였던 관계로 만 8세 정도면은 이제 성장이 마무리가 되지 않았기 때문에 우리가 원하는 만큼 충분한 턱뼈의 성장을 기대를 할 수 있을 것 같습니다. 이번 측면 사진에서도 보시다시피 굉장히 아래턱이 뒤로 많이 후퇴해 있는 걸 보이죠. 약간 무턱과도 같은 그런 인상을 보여주고 있습니다. 이 턱 끝이 조금 더 전방으로 이동을 해서 이 정도까지는 나와줘야지 바람직한 안모가 만들어질 것이라고 생각하고 있습니다. 지금 앞니 사이에 공간이 있기 때문에 오히려 공간이 너무 남는 게 아닌가 이렇게 생각될 수 있지만, 실제로는 여기에 치아가 하나가 더 나와야 됩니다. 굉장히 좁은 자리에 치아가 나와야 되기 때문에 정상적으로 치아가 나올 수가 없겠죠. 삐뚤어져서 나오던가 아니면 전혀 엉뚱한 방향에서 치아가 나올 수밖에 없을 것 같습니다. 아래턱 쪽에서는 벌써 총생이 시작됐죠. 치아들이 공간이 부족해서 삐뚤빼뚤하게 나오고 있습니다. 이제 공간 부족으로 인해서 생기는 그런 증상들이라고 보시면 되겠습니다. 교정 치료가 이제 한참 진행 중이고 6개월 정도 진행됐습니다. 아까 전에 보셨던 그 좁은 공간에서 치아가 나와야 되기 때문에 치아가 굉장히 뒤쪽에서 나왔죠. 정상적인 위치로 나오지 못하고 뒤에서부터 나오고 있는 그런 상황입니다. 그래서 빠르게 이 공간을 만들어줘서 이 치아가 전방으로 이동할 수 있도록 그렇게 유도를 해줘야 할 것 같습니다. 그래서 공간을 만들어주기 위해 이렇게 스프링을 사용해서 아래턱에 치아들이 나올 수 있도록 공간을 마련을 해주고 있는 상황입니다. 네, 전혀 엉뚱한 데서 나오고 있죠. 반대편 치아랑 비교했을 때 굉장히 잘못된 위치에서 나오고 있는 것을 알 수 있습니다. 아래 같은 경우는 이제 공간이 어느 정도 만들어져서 치열이 조금은 고르게 됐죠. 하지만 아직도 공간은 부족한 상황입니다. 교정 치료가 시작된 지 8개월 정도 지났습니다. 약간은 전방으로 나오긴 했지만 여전히 공간은 부족하고요. 그리고 정중선을 봤을 때 위에 있는 앞니가 이쪽으로 이제 우측으로 돌아간 게 보이죠. 그래서 조금 더 이쪽으로 붙어서 두 번째 있는 측절치가 정상적인 위치로 나올 수 있도록 공간을 마련해 줘야 될 것 같습니다. 교환면 사진이고요. 이쪽으로 이동하고 전방으로 이동해야겠죠. 시간이 조금 더 지나서 1년 가까이, 교정 치료한 지 1년 가까이 시간이 지났고, 두 번째 앞니는 다소 정상적인 위치로 이제 이동을 하게 됐고요. 교환면에서 봤을 때도 어느 정도 정상적인 치열이 만들어졌고요. 아래쪽도 정리가 어느 정도 된 모습입니다. 그래서 향후 지켜봐야 될 것은, 여기는 아직 전니거든요. 그래서 차후에 이제 치아를 교환을 할 예정인데, 그때까지도 이 치열궁이 예쁘게 자리 잡을 수 있는지를 계속해서 지켜봐야 될 것 같습니다.
그래서 교정 치료가 시작된 지 1년여 만에 치료는 완료가 됐고요. 지금은 이제 정기 관찰을 하면서 영구치들이 제대로 된 위치로 나오는지 그런 것들을 확인을 해줘야 될 것 같습니다. 오늘 케이스 여기까지 하고요. 다음번에 더 좋은 케이스로 인사드리도록 하겠습니다. 감사합니다.